캐나다에 사는 아이들은 엄청 눈이 많이 오고 미끄럽고 추운 날에도 밖에서 많이 놀아요. 사실 우리나라에서는 위험하다고 잘 밖에 못 나가게 하잖아요. 15년 전에 런던에서 살 때 그때 이 정도로 눈이 내렸던 것 같아요. 처음에 캐나다 와서 깜짝 놀랐어요. 너무 눈이 많이 와서 지붕이나 데크가 다 내려앉은 집도 있었어요. 여기 봐라. 누가 하트를 그렸지? 밖에는 춥지만 버스 안에서 밖을 쳐다보는 풍경은 너무 아름다운 것 같아요. 낭만적이었어요. 사실 하얗게 눈 내리는 날이면 따뜻한 차 한 잔도 하고 싶고 친구도 가족도 생각나는 것 같아요. 눈이 너무 많이 내려서 걷기가 힘드니까 제 앞에 있는 사람은 삽을 갖고 다니네요. 그리고 치우면서 걸어 다니더라고요. 너무 재밌었어요. 항상 핀치역은 붐비는 곳인데요. 오늘은 날씨가 너무 안 좋으니까 사람들이 거의 없는 것 같아요. 전철 안에도 거의 텅텅 비었어요. 이럴 때 노숙자도 많았었는데 노숙자도 없더라고요. 몸은 춥지만 마음은 따뜻하게 하트 하나 싹 그려봤어요. 어렸을 때 눈에다 그림 그리고 누워서 도장 찍는다고 사진 찍는다고 퐁 누웠다 일어났던 생각이 나더라고요. 제가 10년 이상을 프리덤 모바일 회사 거를 사용했었어요. 근데 그 통신사는 잘 전화가 안 돼요. 더군다나 여름에 제가 썬더베이 갔죠. 그 다음에 옐로나이프 갔죠. PI 갔죠. 케벡주 갔죠. 그랬더니 캐나다 전역에도 전화통화와 메시지, 와이파이가 다 된다고 했는데 사실상 거의 되지도 않았고 또 그 이후에 토론토에 왔는데 라인이 꼬여서 그걸 고치려고 계속 심카드도 바꾸고 전화도 하고 여러 가지 방법을 썼는데요. 결국은 되지 않았어요. 그래서 그냥 몇십 불 아끼지 말고 좋은 통신사를 사용하자 이렇게 생각하고서는 프리덤에서 로저스를 바꿨어요. 옛날에는 파이도가 좀 싸고 로저스는 좀 비쌌어요. 근데 사실인지는 잘 모르겠으나 파이도를 로저스에서 인수했대요. 그래서 로저스나 파이도나 거의 다 금액이 비슷해요. 요즘에 프로모션이 있어서 100기가바이트인데 한 달에 45불, 50불짜리가 있어요. 그래서 괜찮고 거기에다가 번들해서 만약에 다른 가족들의 전화도 같이 포함해서 사용한다면 그 두 번째 세컨드 라인은 훨씬 싸요. 30불, 33불 그래요. 그래서 오늘 날씨는 안 좋지만 저희는 통신사를 바꾸러 지금 다녀오는 길입니다. 이제 집에 다 왔어요. 오늘 캐나다 날씨 잘 구경하셨나요? 한국은 캐나다보다 습해서 더 체감 온도가 낮게 느껴진대요. 여러분 겨울 따뜻하게 보내세요.